నమస్కారం చేసుకోండి. స్వాహ అని చెప్పినప్పుడల్లా హవన సామాగ్రిని ఈ 3 వేళ్లతోటి మాత్రమే హవగుండంలో సమర్పించండి. అందిన వాళ్ళు మాత్రమే సమర్పించండి, అందని వాళ్ళు ఇబ్బంది పడకండి. సపరేట్ గా ఒక పేపర్ లో వేసుకోండి. స్వాహ అని చెప్పినప్పుడు మళ్ళీ దాన్ని సమర్పిద్దాం. మీరు సమర్పించినటువంటి సమస్త ద్రవ్యాలన్నీ కూడా హోమగుండంలో సమర్పించడం జరుగుతుంది. అందరూ ఏదైనా బాధపడద్దు. స్వాహ అన్నప్పుడు పక్కకు వేసుకోవడం సరిపోతుంది. ఓం తత్సవితుర్వరేణ్యం భర్గో దేవస్య ధీమహి ధియో యో నః ప్రచోదయాత్. ఓం నమో నారాయణాయ అర్ఘ్యమిదం గృహాణ స్వాహా. శ్రీముఖజా విచక్రమే విష్ణుర్గోపాలాభ్యః తదో ధర్మాణి ధారయన్. ఓం నమో నారాయణాయ పాద్యమిదం గృహాణ స్వాహా. ఆపః పునంతు పృథివీ పృథివీ భూతా పునాతు వా పునంతు బ్రహ్మణస్పతి బ్రహ్మణౌతా పునాతు వా. ఓం నమో నారాయణాయ ఆచమనీయం గృహాణ స్వాహా. ఆపో ఇష్టామయో భవస్థాన ఊర్జేతదాదన హరేరమాయచరే యోగశివతమోనరథస్య వాదే తేజనః జగైవ మాతరः తస్మాत् నిక్షయాయ శ్రీమద ఆపోదనే రాజనః. ఓం నమో నారాయణాయ దానమిదం గృహాణ స్వాహా. దానానంతరం కృత ఆచమనీయం గృహాణ స్వాహా. ఓం ఇమం వస్త్రాణి వీవసావసాదే యువరక్షద్రానందగోదర్గా అవాదిరతిమనుదాన విశ్వహృదయన మిత్రావరుణాదుచేతే. ఓం నమో నారాయణాయ స్వస్యయుగం గృహాణ స్వాహా. నారాయణాయ విద్మహే వాసుదేవాయ ధీమహే తన్నో విష్ణు ప్రచోదయాత్. ఓం నమో నారాయణాయ దివ్య ఊర్ధ్వపుండ్రాం గృహాణ స్వాహా. యజ్ఞోపవీతం పరమం పవిత్రం ప్రజాపతేయ సకలం పురస్తాద్ ఆయుష్యమంత్రియం గజమంత్రి యజ్ఞోపవీతం పరమం తేజః. ఓం నమో నారాయణాయ దివ్య యజ్ఞోపవీతం గృహాణ స్వాహా. గంధద్వారాం దురాధర్షాణి చతుష్టాంగరీషణీం ఈశ్వరీం సర్వభూతానాం తామేవ కల్పయే శ్రియం. ఓం నమో నారాయణాయ దివ్య శ్రీ చందనం గృహాణ స్వాహా. తద్విష్ణో పరమం పదం సదా పశ్యంతి సూరయः దివ్యజలాయుధం స్వాహా. ఓం నమో నారాయణాయ పుష్పమాలాం గృహాణ స్వాహా. దేవ. ఓం నమో నారాయణాయ ధూపమిదం గృహాణ స్వాహా. ఉత్తేప్య జలాలవేదో ఓం నమో నారాయణాయ దీపమిదం గృహాణ స్వాహా. ఆచమనీయం గృహాణ స్వాహా. దేవస్య విదత్తలవేష్మినో ఓం నమో నారాయణాయ ఆచనైవేద్యం గృహాణ స్వాహా. స్వాహా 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 స్వాహా. మధ్యే మధ్యే పానీయం గృహాణ స్వాహా. ఉత్తరాభోజనం గృహాణ స్వాహా. హస్త ప్రక్షాళనం గృహాణ స్వాహా. పాద ప్రక్షాళనం గృహాణ స్వాహా. తాంబూలమిదం గృహాణ స్వాహా. మాత్రాదానమిదం గృహాణ స్వాహా. మంగళ నీరాజం గృహాణ స్వాహా. సర్వోపచారాన్ గృహాణ స్వాహా. అందరూ మరి నమస్కారం చేసుకోండి. చెప్పండి, నమస్తుభ్యం భగవతే భక్త అభీష్ట ప్రదాయినే అస్మిన్ అగ్నౌ సన్నిధత్వ పూజామపి గృహాణ మే. మరి నమస్కారం చేసుకోండి. ఇప్పుడు మూలమంత్ర హోమం జరుగుతుంది. ముందుగా స్వామివారి యొక్క అష్టాక్షరి ద్వాదశాక్షరి మూలమంత్రం జరుగుతుంది. మనసులో స్వామివారు తలుచుకుంటూ ఫస్ట్ మూలమంత్ర హోమం అయిన తర్వాత సుదర్శన హవనం ప్రారంభమవుతుంది. ఫస్ట్ మూలమంత్ర హవనం జరుపుకున్నాము. మనసులో స్వామివారు తలుచుకుంటూ స్వాహాకారం చేస్తున్నాండి. ఓం నమో భగవతే వాసుదేవాయ స్వాహా. వాసుదేవాయ స్వాహా. ఓం వాసుదేవాయ స్వాహా. వాసుదేవాయ స్వాహా. ఓం నమో భగవతే వాసుదేవాయ స్వాహా. వాసుదేవాయ స్వాహా. ఓం నమో భగవతే వాసుదేవాయ స్వాహా. వాసుదేవాయ స్వాహా. ఓం నమో భగవతే వాసుదేవాయ నమో భగవతే వాసుదేవాయ స్వాహా. ఓం నమో భగవతే వాసుదేవాయ నమో భగవతే వాసుదేవాయ స్వాహా. ఓం నమో నారాయణాయ స్వాహా. ఓం నమో నారాయణాయ స్వాహా. ఓం నమో నారాయణాయ స్వాహా. నమో నారాయణాయ స్వాహా. ఓం నమో నారాయణాయ స్వాహా. నమో నారాయణాయ స్వాహా. నమః. ఓం నమో నారాయణాయ స్వాహ. నమో నారాయణాయ స్వాహ. ఓం నమో నారాయణాయ స్వాహ. నమో నారాయణాయ స్వాహ. ఓం నమో నారాయణాయ స్వాహ. నమో నారాయణాయ స్వాహ. ఓం సోమాయ స్వాహ. ఓం సం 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 సోమాయ స్వాహ. ఓం సోమాయ స్వాహ. ఓం శ్రీం ప్రియై స్వాహ. ఓం శ్రీం శ్రీం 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 స్వాహ. ఓం గం గరుడాయ స్వాహ. ఓం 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 గరుడాయ స్వాహ. హ్రీం హరిమర్కట మర్కటాయ స్వాహ. ఓం హ్రీం హరిమర్గణ మర్గణాయ స్వాహ. ఓం హ్రీం హరివర్గణ వర్గణాయ స్వాహ. ఓం హ్రీం హరిమర్గణ మర్గణాయ స్వాహ. ఓం హ్రీం హరివర్గణ వర్గణాయ స్వాహ. ఓం హ్రీం హరిమర్గణ మర్గణాయ స్వాహ. ఓం హ్రీం హరివర్గణ వర్గణాయ స్వాహ. ఓం హ్రీం హరిమర్గణ మర్గణాయ స్వాహ. ఓం హ్రీం హరివర్గణ వర్గణాయ స్వాహ. ఓం హ్రీం హరిమర్గణ మర్గణాయ స్వాహ. ఓం హ్రీం హరివర్గణ వర్గణాయ స్వాహ. ఓం హ్రీం హరిమర్గణ మర్గణాయ స్వాహ. ఓం నమో భగవతే వాసుదేవాయ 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 స్వాహ. ఓం నమో భగవతే సంకర్షణాయ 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 స్వాహ. ఓం నమో భగవతే అనిరుద్ధాయ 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 స్వాహ. ఓం నమో భగవతే ప్రద్యుమ్నాయ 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 స్వాహ. ఓం నమో భగవతే పురుషాయ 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 స్వాహ. ఓం నమో భగవతే సత్యాయ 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 స్వాహ. ఓం నమో భగవతే అచ్యుతాయ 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 స్వాహ. భగవతే అనంతాయ స్వాహ. ఓం నమో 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 భగవతే అనంతాయ స్వాహ. సహస్రారహం ఫట్ స్వాహ. ఓం సహస్రారం ఫట్ స్వాహ. ఓం బ్రహ్మ సహస్రారహం ఫట్ స్వాహ. ఓం హ్రాం సహస్రారం ఫట్ స్వాహ. ఓం బ్రహ్మ సహస్రారహం ఫట్ స్వాహ. ఓం హ్రాం సహస్రారం ఫట్ స్వాహ. ఓం బ్రహ్మ సహస్రారహం ఫట్ స్వాహ. ఓం హ్రాం సహస్రారం ఫట్ స్వాహ. ఓం బ్రహ్మ సహస్రారహం ఫట్ స్వాహ. ఓం హ్రాం సహస్రారం ఫట్ స్వాహ. ఓం బ్రహ్మ సహస్రారహం ఫట్ స్వాహ. ఓం హ్రాం సహస్రారం ఫట్ స్వాహ. ఓం బ్రహ్మ సహస్రారహం ఫట్ స్వాహ. ఓం హ్రాం సహస్రారం ఫట్ స్వాహ. ఓం బ్రహ్మ సహస్రారహం ఫట్ స్వాహ. ఓం హ్రాం సహస్రారం ఫట్ స్వాహ. ఓం బ్రహ్మ సహస్రారహం ఫట్ స్వాహ. ఓం హ్రాం సహస్రారం ఫట్ స్వాహ. ఓం నమో భగవతే చెన్నకేశవాయ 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 ఓం స్వాహ. నమో భగవతే చెన్నకేశవాయ స్వాహ. ఓం నమో భగవతే చెన్నకేశవాయ స్వాహ. ఓం నమో భగవతే చెన్నకేశవాయ స్వాహ. ఓం నమో భగవతే చెన్నకేశవాయ ఓం స్వాహ. నమో భగవతే చెన్నకేశవాయ స్వాహ. ఓం నమో భగవతే చెన్నకేశవాయ స్వాహ. ఓం నమో భగవతే చెన్నకేశవాయ స్వాహ. ఓం నమో భగవతే చెన్నకేశవాయ స్వాహ. ఓ స్వాహ. అగ్నయో ఓ స్వాహ. వాయవైదో స్వాహ. సూర్యాయదో స్వాహ. ప్రజాపతయదన్నమ అదితేన్వ అందరూ కూడా నమస్కారం చేసుకొని మీ యొక్క గోత్రనామాలు, కుటుంబ దగ్గర పేర్లు అన్ని ఒకసారి మనసులో ఉచ్చారణ చేసుకోండి. శుభ్రంగా హవనం ప్రారంభమవుతుంది. అస్యాం విశ్వవిద్యాస్య శ్రీ భగవతో దేవదేవోత్తమ బుద్ధి అఖిలాండ బ్రహ్మాండ నాయకస్య దేవదేవస్య జగద్గురునాథ ఏకస్య శ్రీ గోవింద సమేత వినగే దేవస్వాగనః పాంచాలిక వార్షిక బ్రహ్మోత్సవే అద్యాః చతుర్థ దివసే యాగశాలాయాः సుదర్శనార్జునహవనాఖ్యం కర్మ కరిష్యే ఇతి సంకల్ప్య అదితేన మన్యస్వ అనవేన మన్యస్వ సదస్వేన మన్యస్వ దేవకవిదప్రసువా. ఒకసారి అందరూ కూడా నమస్కారం చేసుకున్న కుటుంబ సభ్యుల పేరు మీ గోత్రనామాలు మనసులో ఉచ్చారణ చేసుకోండి. మీ మనసులో ఉన్నటువంటి కోరిక స్వామికి తెలుసుకోండి. సుదర్శన హవనం ప్రారంభమవుతుంది. ఈ సుదర్శన హవనము 100 శ్లోకాలతో సుదర్శన శతకముతో జరుగుతుంది. 100 శ్లోకాలతో జరుగుతుంది. ఒక్కొక్క శ్లోకం చెప్తూ ఉంటాను. స్వాహ చెప్పినప్పుడు మీరు కూడా సుదర్శనాయ ఇదం అనుకుంటూ సమర్పిస్తున్నది. సుదర్శనాయ ఇదం అని అనుకుంటూ సమర్పిస్తున్నది. రంగేశ విజ్ఞప్తి కరామజస్య చకార చక్రే శరదం నివృత్తయే సమాస్త్రయేజంబర పూరణీభ్యః తం పూర్ణనారాయణ నామకం మునో సౌదర్శం విద్రమజ్జే ఓం బ్రహ్మ సహస్రారం ఫట్ స్వాహ. ఓం సౌదర్శం భాష్యా భాష్యాంతకారక్షితజగదగదంకార భూమ్నా సుధామ్నా ఓం బ్రహ్మ సహస్రారం ఫట్ స్వాహ. ప్రత్యుత్యాదమ్మ యోగై నవసిద్ధ కృత ప్రాప్త సేవం ప్రభాభిః భూమో సోమేరమీభిః దివిము దీప్తిభిర్దేవతామ్నా భూయస్యై భూతజైవः స్ఫురసదవిభ్రాంతదాంధ్రస్ఫురిణో సాత్యం దాత్రప్రదాం త్రిభువన విజయం యజ్ఞముగ్రం మహస్తదో. ఓం రం సహస్రారం ఫట్ స్వాహ. పూర్ణే పూర్ణేస్తాం సుమహదలదస్సోమబింబాఢవాలే వాహారాగావలిద్దక్షితిగగనదివశ్చక్రరాజధ్రువస్య జ్యోతిశ్చిత్మప్రమాణా ప్రకటిత్తుమనా సంపదత్తం సలక్ష్మీం పుష్ణన్నాశామకేజో ప్రతిదశభగతాం సప్రకర్షం ప్రహర్షం. ఓం రం సహస్రారం ఫట్ స్వాహ. అనాదానాత్ సహస్రాత్ విసరతి విపదత్తేవ దక్షాత్ విదక్షాత్ నాభేర్భాస్వస్య నాభే నిజ విభవనిశ్చిన్న భూమేశ్చనేమే ఆమ్నాజైరేకంఠైః స్తుతి మహిమ మహోమాధవీయస్యేదే తత్వో దిక్ష్వేధమానం చ చతురః పుష్యతాత్ పురుషార్థాన్. ఓం సహస్రారం ఫట్ స్వాహ. శామ్యం ధామ్యం ప్రసృత్యా భజన భగవతత్వా విభ్ర प्रहृत्य शुभ्रं देशस्य वासात्वजनमनुजात्वापितस्येव रक्तम् नीलं त्रिनेत्रकान्त्या पुष्टविदस्यादिवस्येव चित्राम् व्यातं वामाविदानां प्रियमुदिमिदाक्षरमवच्छक्रवाणम् ॐ सहस्राणो स्वाहा शञ्चन्दिन्मेलमुच्चोरित परमहसो भास्पदकैटवारे इन्दे सन्देव रक्तं जनविदलपरे जाजगत्पङ्गनीया बन्धो गश्चाय बन्धोच्छविकलितगणच्छेदमेरस्विनीसा राराङ्गीरस्पिवङ्गी प्रसदतुर्वदां प्रत्यहोत्तानमेकः ॐ सहस्राणं स्वाहा धाम्यं भूम्यं प्रवृत्त्या प्रकटयेन पौलिङ्गीं दिगान्तिं दिग्दिजये अन्यर्मग्नाच्चरैक्यं भजति नृषावल्लभो दुर्लभावो ज्वालावृत्ता व्यवस्था प्रहरणमदितं धाममस्तद्धिनोतु ॐ सहस्राणं स्वाहा दिव्योमनिक्रे विगतनवजपासन्निराजे रगाशम् स्वर्पानर्धानुरेण स्फुटविदगलन्नागतो वेगतोऽस्त्या निष्टप्तो लेखवृत्तो विजुषवसहसाकृत्तमव्यामिनेक्षे कर्मां सुण्डे गन्तां महितविहतये भानवो वास्वरः ॐ रं सहस्रारं स्वाहा देवं मे मातृसङ्गं प्रथमजगरेन्द्र प्रतीमभ्यदेशे नाभिद्वीपाभिरामाम् अरविगणपतिं चेदीर्जाधनस्ताम् नेमिं पर्यायभूमिं दिनकरगिरिनाथस्तभीमपरीत्या प्रीत्यैव चक्रवालाचलैव दिव्यास्त्ररश्मि ॐ रं सहस्रारं स्वाहा एकं लोकस्य चक्षुर्विविधमपनुदः कर्मणं प्रत्रिनेत्रम् दातृर्धानां चतुर्णां गमयजविगणं पञ्चतां षड्गुणाढ्यम् सप्ताच्चोषिताष्ठामदनवगिरिणाश्रेणिरक्तशासम् पर्यस्याकश्चिदाङ्गावयवपरिवृणज्योतिरिति सहस्रम् ॐ रं सहस्रारं स्वाहा सुदर्शनाय छिन्दे छिगण्डे निबिडयदिनपत्रोणवर्गोणदित्याम् अभ्यस्य प्रौढदावाग्लपितमभिरवोतु प्रतीरप्रपन्ते दत्ते सुचित्सुतोऽक्ष्यो विदिनविदिनक्षोत्रकोशद्दिदाम्यो रक्षन् वस्त्रप्रबोच्छे रचितसुतरितस्युक्तयो कृष्टयो वः ॐ रं सहस्रारं स्वाहा सुदर्शनाय दीर्घिकाम्बस्य मनदरितटे गैरिकाम्बप्रपातः सिन्दूरं कुञ्जराणां दिशि दिशि गणेशां यमेकप्रपन्तः पारावारे प्रवालो वरविपिचतुता प्रेक्ष्यमाणप्रमुक्तैः साधिष्ठम्बप्रमोदं जनयतु तनुजाद्वेषिणा स्वैशराशि ॐ रं सहस्रारं स्वाहा सुदर्शनाय धानोत्पदीया स्फुरति कुमदिनी मित्रते पुत्र तेजः तारास्थानातदीनोऽस्यरणलमवतस्वैरमयं मदाक्षे शञ्चन्तेऽर्थन्नवस्ता यदुदजगमये चक्रराजं शवत्ते युष्माकं प्रौढतापा प्रभवभवगता प्रक्रमाय क्रमन्ताम् ॐ रं सहस्रारं स्वाहा सुदर्शनाय कर्णेषु पूर्वां पुरमरदृशोमक्षतो सर्वदूनां पीत्वाजामश्चरन्त्या सवृषमगता वल्लभेनाधिवेना गावो वच्चक्रवृत्तो परममृतसम्प्रस्तृतानां दुहानां वृद्धिं सारोवृत्तत्रिभुवनतमसत्तानुबन्धां ददन्ताम् ॐ रं सहस्रारं स्वाहा सुदर्शनाय सेनां सेनां मघोनो महतिर्णमुखे लम्भयन्तं भजन्ते वृत्ते ओत्नादोत्नान् प्रथमदृजामा वलेर्या वरीडे विश्वं विश्वं पराढ्यं रथपदविपदे धीरजा पालयन्ते प्रत्यस्सारेण मृजनमनुजनं मातजं त्वार्चितं वः ॐ रं सहस्रारं स्वाहा सुदर्शनाय स्नेनोस्तनेव प्रतिपटमुपशामत्रदारा सदन्ते प्राप्तेव क्षीमपानं प्रदजनमसवृत्तं ददैवोर्निदाने वंशाप्तिस्फोटसुप्तं प्रगणयति पदं यावहं त्यक्तहासान् भासाभस्यन्दनाङ्गा प्रबलरोधने स्कन्दतां चिन्तिताया ॐ रं सहस्रारं स्वाहा सुदर्शनाय देवे रासेव्यमानो दणितबलबलादण्डदर्पोर्कदत्तैः आशारोढोतिलङ्गे लक्षण्डीरविन्दः निन्दित्राणातरङ्गाः त्रुटिदरिपुधरव्रातमागोग्रमार्गः चाक्रो वश्योतिरोगा समयदुरिता पद्मवन्तावपद्मो ॐ रं सहस्रारं स्वाहा सुदर्शनाय ग्राम्यं ते संस्कृतानां। प्रभशमनकरे चन्न सूर्य प्रकाशाः सूर्यालोकानुरूपाः ऋतुहृदय तपस्कारिणी तपस्काः धारा सम्पादने च प्रकटित दहना दीप्तिरस्ते चतुर्वः चित्रा भद्रा जवित्रा विद विमदजना जायता मायताय। ॐ रां सहस्राणं भट् स्वाहा सुदर्शनाय इदम्। वन्ये वन्ये वदाशि नवशिमि जडिला ज्योतिषा येन दाहं भृत्या भृत्यानुमुञ्जे शतवसुलभया यत्र चित्रप्रभावे रुद्रात्यत्रेऽप्युहित्रा सः गहनगुहं यद्धयादभ्य आसीत् दिस्याद्दिस्माच्युतो वा शशुभमणिवृतौ शौरहेति प्रतापः। ॐ रां सहस्राणं भट् स्वाहा सुदर्शनाय इदम्। बिम्बादुदारान् नयनहेमजनं माध्यजन्यद्धरीणाम् अज्ञानत्वाङ्गमोच्च करजनरजने रञ्जनव्यञ्जितात्वा यत्कुर्वाणोग्रहाणाम् स्फुरणमवहरन्नक्षिचपावकीयाः चक्रे शार्कप्रकाशो दिशतु दश दिशो यष्णुबाणं यशो वः। ॐ रां सहस्राणं भट् स्वाहा सुदर्शनाय इदम्। वर्गस्य स्वर्गदां नामपि दर्शनशं विग्रहं निग्रहीतो दातुं सत्योपदानां श्रियमतिशयनीं प्रभङ्गानुवृत्त्या योक्तं देदीप्यतेजा युगपतिविपुरो भूमिमह्या प्रकृत्याः सानोऽनुत्यादविद्यां श्रुतिरमतिरथं स्यन्दनी स्यां धनाङ्गी। ॐ रां सहस्राणं भट् स्वाहा सुदर्शनाय इदम्। दाहं सुपत्नात् समरभूतनावर्तनायान् क्रव्यादप्रेतभूता विविधभुजाप्रीतिनापादितेन कङ्कालेकालदौतुं गिरिमिमकुरुते यत्कीर्ते विहर्तो दृष्टिं दादृष्टिकं वा सकलमुपदयात् सरस्य। ॐ रां सहस्राणं भट् स्वाहा सुदर्शनाय इदम्। दानां दानवानां शमसतिरुतिदेहस्तिभिः वृत्या वृत्या विमूढो नवरजरजरे कौतुकं को नवेभ्यः कुर्वाणं भाष्पपूरैः पुटजटरुणामुक्लाकेन्दूनां पापं पापस्यमानं शमयतु भवतां श्रद्धराजस्य तेजः। ॐ रां सहस्राणं भट् स्वाहा सुदर्शनाय इदम्। कृष्णाय गोविन्दाय गोपीजनवल्लभाय पराय परमपुरुषाय परमात्मने मन्त्रयन्त्रतन्त्राौषध अक्षरस्त्राण संवर मृत्योर्मोचय मोचय आयुर्वर्धय वर्धय शत्रून्नाशय नाशय दीर्घायुष्मन्तं कुरु कुरु। ॐ नमो भगवते महासुदर्शनाय तीर्थे ज्वालापरीताय सर्वदिक्षोभणहराय हुं फट् ब्रह्मणे परं ज्योतिषे। ॐ ब्रह्म सहस्राय।